ทักทายสบายดีพี่น้องป้องปายเบิดสุขุสุคน มื้อนี้พบกับเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้เพิ่มเติมคืออยู่กลางป่างาไม้พี่น้องเนี่ย อยู่ตามป่าไม้มิกไม้บากพี่น้อง มาเลี้ยงงัวว่าซั่น มื้อนี้เฮาก็มาเลี้ยงงัวอีกคือเก่าเช่นเก่าเช่นเคยพี่น้อง มื้อนี้ก็เลยถ่าย นี่โอกาสว่างๆก็เลยมาถ่ายอัดคลิปให้พี่ให้น้องเบิ่งพี่น้อง นี่ตอนนี้เฮาก็อยู่ระหว่างสวนไม้มิกต่อสวนอ้อยที่ว่าเขาจะปลูกใหม่พี่น้อง ไปเบิ่งนำกันเลย นี่สวนอ้อยก็ตัดภาพ อันนี้ก็เบิ่งสวนอ้อยที่เขาเกียมจะปลูกช่วงระยะเดือน 11 นี่แหละพี่น้อง เพราะว่าเขาเจ้าพังรักไว้แล้ว ส่วนหนึ่ง ส่วนหนึ่งก็ดึงนำหมากจับแล้วพี่น้อง พุ้น โอ้ คอยสุดลูกหูลูกตาเลยพี่น้อง ภาคนั้นแหละเป็นป่าไม้มิก แต่ว่าอยู่กลางนี่ โอ้ เป็นป่าไร่อ้อยเขาพี่น้อง ประมาณช่วงเดือน 3 เดือน 1 เดือน 2 เดือน 3 เดือน 4 เนี่ยกินหมากแตงโมแล้วพี่น้องครับ ปลูกไว้ นี่มีไฟฟ้าพอได้พี่น้องเอ้ย นี่ เห็นบ่นี่ นี่ ไฟฟ้า ไฟฟ้าผ่านสวนอ้อยพี่น้อง ซั่นไปเบิ่งงัวเฮาเลยพี่น้อง เฮาก็จะย่างไปเบิ่งงัวเลยพี่น้อง นี่รับภารกิจมาเลี้ยงงัวพี่น้อง แดดก็แจ่มใส จักหน่อยก็บ่ได้มาเลยพี่น้อง เพราะว่าช่วงนี้ก็ใกล้ฤดูสิเข้าเกี่ยวข้าวแล้ว โอ้ เขามาไถเด้อสวนอ้อยเขาเนี่ยพี่น้อง มาไถใหม่ๆเด้อ เขามามื้อนี้นี่ เพราะว่าเพิ่นไถบ่ได้มันลมเด้ เพราะฝนหากะยาตกเนาะ นี่ เจ้าเกียมท่าจะปลูกเลยพี่น้อง ธุรกิจพันธุ์อ้อยเขา ส่วนเฮาเลี้ยงงัวตามเคยพี่น้อง เป็นคนเลี้ยงงัว นี่ เฮาก็เลยพี่น้อง เพราะว่าบ่มีฮ่มนี่ เขาบ่กล้าออกไปพุ้น เพราะว่าพุ้นมันแดดพี่น้อง ป่าอ้อยจนเดินกับปลูกอ้อยผมแดด ว้า อันนี้คาพี่น้องนี่ นี่ แต่เป็นคาครับ เจ้าไถบ่ได้พี่น้อง เพราะมันแดด มันลม มันแดด นี่งัวเฮาออกบ่ได้พี่น้อง ออกสวนอ้อยบ่ได้ นี่ เสียชงงัวไปน้อย พี่น้องมาหลังจากวันนี้เฮาก็ตัดภาพมาวันนี้เกียมสิเมือแล้วพี่น้อง ตอนนี้ก็ 2 โมงกว่าๆแล้วเนี่ย อยู่ที่ท่งไฮ่ท่งนาเฮือเขาพี่น้องนี่ นาเฮือเขาปะ เฮาก็จะเลาะลงไปพุ้นแล้วพี่น้อง ไปพุ้นของเฮาก็ลงไปแล้ว เฮาก็ไล่เมือพี่น้อง ฮอดเวลาละ ช่วงนี้ก็ 2 โมงปลายๆแล้ว เฮาเกียมเลาะมาทางสวนอ้อย ในเขาพี่น้องก็เลาะลงมาตามแนวไม้มิก นี่ ภาพมันสั่นๆเลยเด้อพี่น้อง เพราะว่าเฮาใส่ไม้หนีบคอห้อยในคอเลยนี่ บ่ได้ถือไม้กันสั่นมาพี่น้อง เพราะว่ามาเขาอันฝนตกหามารักษาบ่กุ้มเนาะ ก็เลยใส่แบบนี้เลยเนี่ย ชีวิตของงัว หากินตามป่าไม้มิกพี่น้อง เอามาลัดทางพี่น้อง อันนี้เป็นทางเข้าบ้านพี่น้อง แต่ว่าเฮายังบ่ได้ผ่านเมือดอก สมันเมือก็สิผ่านเมือเลย นี่ เพราะว่าสิลงลูกพี่น้อง เฮาบ่ลง เพราะว่าลงไปนี่มันใกล้นาเขา แต่ว่าเฮาบ่ลง มันอยู่ข้างนี้เนาะ นี่ ก็ได้ ก็ได้ ชีวิตของผู้บ่าวเลี้ยงงัวพี่น้องเอ้ย ค่ำมาแล้วก็ไล่เมือ อยากเมือยามใดละเมือ ปกติ 3 โมงพากันเมือ ไล่เมือ นี่พี่น้องตัดภาพมาวันนี้ เฮาก็ไล่ออกมาใกล้ถึงหนทางแล้ว งัวเฮาเกียมมาแล้ว ตามหลังกันย่อยย่อยพี่น้อง 3 โมงกว่า เฮาก็เริ่มเคลื่อนที่เมือแล้ว ส่วนบ้านนี่พอดี 4 โมงปลายต่อ 5 พี่น้อง เพราะว่าใช้เวลาย่าง โอ้ ชั่วโมงปลายพี่น้อง เพราะว่ามันไกลเด้ 4-5 หลักเนาะ เฮาก็ต้องพากันเมือ ไล่เมือบัด ทำไม ทำไม ก็ยังหนทางแล้วพี่น้อง ได้ยินเสียงรถเขาเจ้าเลี้ยวทางละ เลยฟิวตามทาง ทำไม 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 นี่ ออกมาทางเป็นจังเรียบร้อยพี่น้อง โอ้ ตัวเขาเขาเริ่มเหลืองเลยพี่น้องเอ้ย โอ้ ช่วงนี้ก็เดือน 11 ใกล้สิเพ็งแล้วเนาะ อีกบ่พอได้มื้อก็บุญออกพรรษาแล้วพี่น้องเอ้ย ลอยกระทงแหละ อยู่ได้มีคู่ คนโสดก็บ่ได้ไปเลยพี่น้อง ไปคนเดียวคนโสด นี่ ฮอดแล้ว ฮอดหนทางแล้ว แดดเปรี้ยงเลย เขาปะทู ต่ำนะพี่น้อง เขาหน้าเดิน วางเขาหนทางก็ย่างลวด ลวด ลวด ลวดไปใจตลาดเลยพี่น้องเอ้ย ชมวิว นี่พี่น้อง เฮาก็ย่างมาได้จักพักหนึ่งแล้ว เพราะเฮานี่ถ่ายเป็นช็อตเป็นช็อตพี่น้อง เอาถ่ายยาว โอ้ ไกลพอสมควรพี่น้องเอ้ย สำหรับงัวเฮาก็เมือ เมือ เมือ ค่ำละ พี่น้อง เฮาก็ย่างมาฮอดอีกแล้ว เข้าชนห้วยแล้ว ตรงนี้เป็นทุ่งนาเขานี่ ฮอดห้วยแล้วนี่ โอ้ เอาหน่อยไหม เอาแล้วไหม ลงน้ำบาด เฮ้ย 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 ทำไม นี่วันนี้เราก็มาฮอดห้วยเป็นช่องเรียบร้อยพี่น้อง ห่างจากนี้ประมาณหลักหนึ่งฮอดเฮือนเฮาแล้ว เพราะว่าเฮือนเฮาอยู่นอกบ้านพี่น้อง ฮอดห้วยแล้ว ใช้เวลาย่างบ่โต ชั่วโมงหนึ่ง ฮอดเฮือนก็ได้ชั่วโมงปลายๆ เอาแม่ ตัวใดอยากตัวนั้นกิน งัวก็เลยน้ำไว้พี่น้อง สายน้ำใหญ่ๆ นี่ สำหรับบ้านเฮาสายน้ำห้วยนี่แหละยังกะโม เอาไหม นี่พี่น้องเฮาก็มาฮอดเฮือนเป็นอย่างเรียบร้อย ตอนนี้ก็ว่าสิเกียมเข้าเฮือนแล้วพี่น้องเอ้ย เพราะว่าค่ำแล้ว ใช้เวลาย่าง โอ้ หลายเติบพี่น้อง ไปยังไง เนี่ย มาฮอดมันก็แวะเข้าแล้วแหละ เฮ้ย ทำไม ลงไปยังนะ บ้า น่ะ ทำไมไปลัด ย่านมันไปเข้าสวนเพิ่น เข้าไว้ เฮ้ย เอาเข้าปุ๊บ อัดไว้แล้ว เข้าเลยบ่ เข้ายังไว้ซะนะ เข้าไป เฮ้ย